생각하면 저 오빠 백댄서인 줄 알겠네. 음악에 젖어가지고 어디 가요 근데? 예? 그 두 곡하고 그냥 떨어져 나가는 거예요? 아 여기 풍기물란죄로 2만원 주고 가야 되는데 나 물 한 잔 마셔요. 아 근데 우리 엄마들 여기 안 치우세요? 아 예 어서 오세요. 안 치우세요? 난로가 꺼져가지고. 예? 아니 석유 어디 없어? 석유 뚝 떨어졌어? 시켜놨어요. 예? 시켜놨습니다. 네, 석유 좀 넣어. 우리 엄마들 여기 좀 구경 오셨는데 감기 걸리면 안 돼. 시켜놨어요. 이제 엄마들은 이제 3개월 동안 매일 봐야 되겠네. 노인정 가면 뭐해요? 냄새만 나지. 맞아 안 맞아요? 네? 네. 세상에 다 노인정에서 오신 거 이렇게? 아우 세상에 요쪽에다가 내 이럴 줄 알았으면 요쪽에다 온도를 놓을 걸 그랬어. 예? 힘들면은 좀 누워도 계시고 지치게. 예? 그 생각을 못했네. 예, 고맙습니다. 내일부터 오실 때는 도시락을 좀 싸갖고 오세요. 네? 기력 떨어지면 구경도 못해. 그쵸? 간식 싸갖고 오셔도 괜찮아. 딴 사람들은 안 되는데 우리 엄마들은 내가 괜찮아. 네? 아셨죠? 저기 커피 있으니까 커피도 좀 드시고 따뜻한 물도 있어요. 가서 잡숴. 감기 걸리면 안 돼. 그럼 3개월 동안 못 봐. 그죠? 우리 엄마들은 감기 한 번 걸리면 한 달은 죽더만. 그죠? 그 기력이 딸려서 그런 거야. 감기 안 걸리게 목도리 단디하시고. 엄마는 왜 목도리도 안 하고 왔어? 예? 목도리를 해야지. 그러면 혈압 있으면 큰일 나네. 아 그래요? 네 목도리를 하고 다니세요 단디. 아 그니까요. 우리 여기다 이렇게 좀 높게 해놔야 되겠어. 이렇게 식탁을 하나 갖다 놔야지. 아 무슨 노래를 또 해드릴까? 여기 왜 이렇게 우왕좌왕해요? 예? 빨리 자리에 앉아봐. 왜 그래? 예? 예? 애가 타이들은? 참 애가 타게 만드네 진짜. 우리 엄마를 애가 타라는 노래 알아요? 아니 저기 이쁜 처자가 애가 타를 노래를 해달래. 못 들어봤죠? 한번 들어볼래요? 예? 아, 사랑하는 남자를 못 만나갖고 밤새 애가 타 뒤진다는 얘기요. 예? 그 노래 한번 들어봐요. 애가 타 한번 해줘봐요. 예? 애가 타. 어우 세상에 저거 하나 꺼졌다고 그냥 썰렁하네.
노래 하니까는요, 에코 좀 빼봐요. 이 노래 하니까 세상에 12명이 나갔어. 예? 그러면은 인당씩 10,000원만 잡아도 12만원 뺏겼네, 이거 대인자. 그래서, 예, 아니, 왜냐하면 또, 내가 또 이 노래를 하면은, 여기 언니가 최소 2만원을 준단 말이에요. 근데 저 새끼가 사랑의 맛을 넣는 바람에 10,000원이 깎여가고 또 10,000원밖에 못 벌게 새끼. 예? 아, 노래 시키시려고? 예, 무슨 노래 또? 예? 아니, 그게 아니라 지금 할 노래가 없어요. 예, 얼른 신청하세요. 아, 내장산? 예, 그래요. 그래, 얼른 주시오. 아, 먼저 해야 돼요? 아우, 자꾸 이렇게 노래만 신청받으면 안 되는데? 아니, 일단 내장산을 하고, 마음에 안 들면 안 주시는 거 아니에요? 네, 내장산 한번 갑시다. 예, 그리고 이제, 제 제멋대로 할게요, 이제. 네. 왜냐면 이게, 관객들 분에서 노래를 신청을 받아서 하면은 이게 진행이 안 돼. 그죠? 맞아. 저기, 네, 내장산 한번, 네? 내장산? 그래요, 여자 반 한번 해봐요. 이거 어쩌다가 부르니까 키도 모르겠네. 렛츠고! 방송은 끝났고 이제 눈꽃이 내릴 텐데 그냥 내장산을 언제 들어도 좋더라고. 그쵸? 내장산?
세상에 이렇게 노래를 여기 하다 보니까 세상에 여기 오라버니는 이제 기대기를 2개나 뚫었네. 예? 아 멋있어서 그래 멋있어서. 아니 제가요 개인적으로 귀걸이 한 남자를 좋아해요. 그래갖고 아 유튜브 보셨어요? 세상에 이렇게 추운데 아우 감사해요. 그니까 세상에 예. 아 예 저희가요 3개월 동안 할 거예요. 예 어제부터 자주 들려주세요. 여기 바람이 얼마나 부는지 사람까지 없으면 얼어 뒤져. 예, 몸도 춥고 마음도 추우면 어떻게 사냐고. 그죠? 아 나도 이제 개인적으로 남자가 생기면 귓구녕을 뚫으려고. 예? 아니 매력 있더라고 귀 뚫은 남자가. 예? 엄마는 싫어요? 혹시 귓구녕 뚫은 남자 어때? 아 누가 뚫어줬으면 좋겠어? 거기 저 도라이가 좀 줘봐. 급한 대로. 아니 예전에는 엄마 바늘로 다 뚫었잖아. 예. 다 매졌어? 참 지금 다시 뚫기도 그렇고. 예? 아 저는 2개 뚫었어요. 귀가 쬐끔해서 한 귀가 크면 한 10개 정도 뚫을 걸 그랬어. 예? 그러니까 귀가 작더라고. 이 귀가 작은 건 복이 없다며? 예? 아 복이 없어서 그런가 있잖아요. 남자가 왔다가 가고 먹을질하네 이 쌍놈의 새끼들이. 너무 세 이건 아니야. 큰일 났네. 네, 저기 감독님 쌍무는 새끼 이거 지워주세요. 네? 쌍무는 새끼 이거 지워주세요. 너무 세 여기. 네? 내가 욕 잘 안 하는 품마거든. 저는 교양이 있어갖고. 아니 우리 팬분들이요. 아니 우리 오빠의 아들이 저보고 제발 좀 욕 좀 해달라고 그래요. 네? 근데 욕이라는 게 자꾸 해봐야 되는데 이제 저는 이제 잘 안 해봐가지고 욕을 해도 참 어색하더라고. 이제 우리 이제 제가 이제 카페가 있어요. 카페가 있는데 우리 운영자님이 진짜 욕쟁이에요. 네? 욕을 얼마나 찰지게 하는지 제가 언제 한번 모셔갖고 욕 배틀을 한번 해보려고. 네? 아 욕을 어마어마하게 아주 그냥 찰지게 한다니까. 욕을 어떻게 생겼냐고? 욕이? 이제 몰라 이제 조만간 좀 여기 와가지고 좀 꼴통 죽이는 양반이 있으면 내가 그분을 불러갖고 욕을 한 사발 먹이려고. 저 좀 가르쳐줘요 언니. 아 지금 여기 계시거든. 예? 욕쟁이. 가서 봐. 우리 욕쟁이 언니가 좋아하는 거 여보 한번 할게요. 여보랑 또 동전인생이라는 노래가 참 좋더라고. 누가 한 거야 그거? 진성씨가. 예? 진성씨 아시죠? 진성씨 노래가 참 하는 노래마다 다 좋더라고. 안동역에서 보릿고개 가지마 아셔? 가지마 다음에 나온 노래가 동전인생이더라고. 예? 우리네 인생 아무 쌀데기 없다 이 말이요. 예? 동전과 같다고. 예? 욕심도 내지 말고 즐겁게 사시오. 언제 갈지 모르는 인생 그요 하고요. 스트레스 받으면 안 돼. 스트레스 받으면 이 엿장수 앞에 와가지고 엿을 팔 때에 저것을 사먹을까 말까 이러면 혈압을 나 뒤져. 스트레스 받는다 이 말이요. 그러니까 지금 여기 오실 때는 농협에 들렸다가 13,000원만 찾아갖고 와. 3,000원은 엿값이고 뭐 이렇게 그지 새끼들이 뭐 하나 팔면은 팔아주고 이래요. 그래야 우리도 먹고 살 거 아니야. 석유도 떼고 이것들 석유 떨어져가지고 언제 필지 몰라. 석유 한 통에 2만원씩 하더만. 그러니까 얼마나 좋아. 어머나 세상에 언제 사셨어? 기가 막히게 좋아. 이게 혈액순환에 좋은 거 아니요? 우리 늙어가는 건 어쩔 수 없잖아요. 나이 40이 넘어가면은 혈관도 같이 늙어. 그래서 병이 다 어디서 오느냐? 혈관에서 오는 거예요. 이게 원활하게 순환이 안 되니까 병이 이것도 혈압도 오고 담도 오고 다 오는 거예요. 혈관 관리만 잘해도 오래오래 건강하게 살 수가 있단 말이에요. 그러니까 조금만 몸이 찌부둥하면 그냥 이거 갖다 막 붙여. 그 100원밖에 안 해. 이건 썩는 게 아니니까 갖다 쟁여놓고 써. 눈치 보지 말고. 파스는 사실 비싸서 못 쓰잖아요. 그죠? 하루에 1,000원씩 할 걸 한 잔에? 이거 애끼려고 막 찢어지지도 않잖아 파스는. 아 펜 하나 드려. 여기가 지금 장사하는 시간 아닌데 펜 하나만 줘. 이거는 썩는 물건 아니니까 갖다 놓고 두고두고 써도 돼. 2개 갖고 오려? 2개 갖고 오려. 돈은 내가 10,000원밖에 안 받았어.
받았어. 10,000원은 네가 어디가 받아봐. 자, 여보 한번 해줘봐, 여보. 석유가 빨리 와야 되는데 우리 엄마들 추워서 안 되는데. 울지 말아요. 하지 말아요. 당신 곁에 나 있잖아요. 여보 울지 말아요. 울지 말아요. 살다 보면 즐거운 날 살다 보면 올 거예요. 울지 말아요. 하지 말아요. 당신 곁에 나 있잖아요. 여보 울지 말아요.
오늘은 저기 예. 영덕 은행을 털어갖고 오셨어요? 예? 세상에 허리가 무겁네 무거워서 엄마는 내 노래에 관심 없어요. 이게 떨어지니까 제가 여기에 시선이 그냥 막 눈이 떨어질 정도로 여기 보고 계시네. 예? 요즘에는요 엄마 각설이 할만해. 예? 예. 전국에서 이 각설이를 보려고 몇 시간씩 차를 놓고 여기까지 오세요. 그러니 예? 너도나도 거지하려고 해서 지금 거지판이 아주 포화 상태요. 예? 엄마도 충분 배고프면 나와요. 네, 우리 같이 먹고 삽시다. 예? 예, 전혀 못해요? 그래 맞아. 각설이 하려면 끼도 있어야 돼. 요즘에는 만능이어야 돼. 예? 노래도 잘해야 되고 말도 잘해야 되고 예? 북장구도 잘 쳐야 되고 주는 것도 잘 줘야 되고 예? 외로움 못이요. 2만원밖에 안 해. 남자들은 대충 말해도 알아듣더라고. 예. 아니 그건 저 혼자 하는 얘기예요. 예. 아니 야한 얘기를 해도 우리 여자들은 잘 못 알아듣는데 남자들은 이게 눈빛만 봐도 알더라고. 네, 저게 뭔 뜻인지. 저쪽에 그 호텔이 있는데 오빠야 글로 와요. 제가 아직 여기 와갖고 아직 남자 하나도 안 먹었어. 예? 아직 새 거라고 오빠야. 이따가 저쪽에 모텔 하나 있더만. 그 모텔 이름이 뭐요? 생각이 안 나네. 예? 2만원만 있으면 된다고. 유동수 모텔. 아, 너 뭘 해드릴까? 아, 예. 예. 아, 예. 감사합니다. 세상에 어제도 오시고 그냥 오늘도 오시고 예. 멀리서 그냥 웃는 인상이 얼마나 이쁜가 몰라. 예. 저는 인상이 참 안 좋다고 그래요. 처음에 이렇게 나왔을 때 저 욕쟁이 언니가 저한테 그러더라고. 너 참 인상 좋겠다 야 이러더라고. 예? 그래갖고 얼마나 인상이 더러운지 안 보려고 그랬더니 아니 자꾸 이제 언니가 시켜갖고 말 웃어라 인상 찌그리고 있지 말라는 거지. 그래갖고 자꾸 웃었더니 이쁘다는 소리 많이 듣더라고요. 그러니까 자꾸 웃어야 돼. 웃어야지 이쁘더라고. 예? 안 웃고 아무리 이뻐도 있잖아. 인상 쓰고 있으면 안 이뻐. 예? 멀리서 봤을 때는 웃는 얼굴이 너무 예뻐. 저기 보니까 저 오빠 봐봐. 예? 범죄형 같이 생겼지만 계속 웃고 계시니까 얼마나 이뻐. 혹시 우리 오라버니 듣고 싶으신 노래 있어요? 없어? 그래도 우리 엄마들을 여기 어디야 국리에 왔으니까 미녀 한 자락 해드릴까? 응? 그치 이제 각설이는 장구를 잘 쳐야 돼요. 예. 그러니까 저기 저 미녀 한 자락 하기 전 3번 장구 좀 줘봐요. 그 다리랑 해갖고 아니 그거 아래 거. 아 준비할 동안 노래하라고? 나 이 노래 잘 못하는데 마이크 좀 올려줘봐요. 그 어느 세상에서 혼자 숨쉬는 고통이 아픈 가슴이 세상과 그대 그리움이 마이크 상처가 너무 아프고 아팠어. 이루지 못한 우리 사랑의 문고리 어두운 이 세상에 그걸로 해도 내가 모든 손에 어쩌면 우리도 이혼하니 일생에 못 갚은 우리 사랑의 꽃이
이 가사가 그냥 확 꽂히네, 꽂혀. 물 한 잔씩. 아니, 책은 안 갖다 주고 뭘로 칠하는 거야? 아이고. 우리 엄마들이 좋아하는 노래 한 잔 해드리고 신망고강산 좀 넣어줘요. 그리고 여기 저거 설장구 좀 여기다 갖다 줘요. 채랑. 아, 엄마 이것도 건방지게 또 앉아야 되겠네. 예, 앉아서 할게요. 아, 여기 지진대. 이럴 줄 알았으면 여기다가 장판을 좀 깔걸. 아, 지금 이 시간에 배가 고파요? 아, 식사 안 하셨어요? 너새 젊어서 놀아 늙어지면 어머라니 화물아 세대로 위로 밟고 차며 기운하니 인생은 일장 주공에 아니 너지는 못하리라 한 잔 받으시오 이술 한 잔을 받으시오 석자를 다시 보다니 만수가 하옵소서. 저 뭐요? 내코가 너무 많이 들어왔다. 저기 우리 엄마들 오래오래 건강하세요. 아프지도 말고. 네. 뭐 누구나 한 번쯤은 가지만 죽는 날까지 건강하게 있다가 잠들었을 때 가시오. 아셨죠? 예, 아프지 말고. 가서 설장구 줘봐요. 저것 좀 줘봐. 신망고 강사. 해볼게요. 넣어줘요. 바로. 여시고. 이거 책 까는 거는 책 까는 거. 아주 얇은 거.
다시